작은 방에서도 더운 여름을 시원하게 보내고 싶으신가요? 설치 걱정 없이 빠른 시원함을 선사하는 벽걸이형 에어컨을 소개합니다. TCL 인버터 벽걸이형 에어컨 TH08CSD TPH11은 18.7제곱미터, 5.7평 공간에 최적화된 제품으로 쾌속 냉방 기능을 통해 빠르게 실내 온도를 낮춰줍니다. 이 에어컨의 장점 중 하나는 방문 설치 서비스가 포함되어 있어 여러분의 손쉬운 사용을 돕는다는 점입니다. 사용자들의 후기를 보면 냉방 성능이 뛰어나며 소음이 적어 원룸과 같은 작은 공간에 특히 적합하다고 합니다. 또한 설치 과정 역시 신속하고 편리해 많은 분들이 만족하고 있습니다. 이 제품으로 올여름을 시원하게 준비해보세요.